บัดนี้ก็สิมาเว้าเรื่องเลข เป็นได เปลี่ยนแปลงจั่งใดบ่ เลขพญานาค ยังตัวเก่าคือเก่า ตัวใดเลขพญานาค เอาเปิดดู พญานาค หลายคนถามมาว่าบุญพารวยซื้อเลขตัวใดว่าซั่น เดี๋ยวมื้อนี้สิมาฟันให้ว่าผมซื้อเลขตัวใด แล้วก็มื้อนี้หลังจากคลิปนี้ต่อไปก็สิ เลขพญานาค มื้อนี้ก็สิสรุปตัวเลขทุกสำนักให้เบิ่ง เดี๋ยวเฮาสิดูเบิ่งไปพร้อมๆ กันว่าเลขสำนักใดมาตรงกับสำนักใด และตัวใดน่าเล่น เดี๋ยวสิมาวิเคราะห์ให้นำหลังจากคลิปนี้ แต่ตอนนี้ก็นี่กำลังแพ็คส่งผ้ายันต์ ครับ กับครีม โอ้ กับครีม กำลังแพ็คส่ง ก็สำหรับผู้สั่งครีมก็ถ่า ครับผม ถ่าจักหน่อยเนาะ สำหรับผู้สั่งก็ได้ว่าครีมกับเซรั่มน่ะ ครับ แต่ว่าผ้ายันต์ก็นี่ล่ะ กำลังส่ง ขอมาหลาย ผ้ายันต์ก็ได้ ครับ แต่ว่าออกค่าส่งเองเด้อ ผ้ายันต์ก็ได้ ครับผม นี่เลขพญานาค เลขพญานาค เออ โอเค นี่เลขพญานาคเด้อ สำหรับพอดีเลย นี่เลขพญานาคยังคงที่ ยังคงเหมือนเดิม นี่ เอ้า เห็นบ่นี่ เห็นครับ เห็น เลขพญานาคก็เน้นไปที่ 25 นี่ 25 เน้นไปที่ 25 เลขพญานาค สามตัวก็ 287 แม่น แล้วก็ ทางข้างใต้นี่เป็น ตัวรอง เลขน้องสาว โอ้ เลขน้องสาว ที่ว่าถืกยิงนะคะ โอ้ เลขน้องสาวที่ฝันว่าถืกยิงน่ะ โอ้ ก็บ่เขียนไว้นี่เนาะ นั่นก็ นี่ล่ะเลขน้องสาว โอ้ เลขน้องสาว เอาที่รถ นี่ในส่วนผู้ที่ถามเลขพญานาคอยู่ ครับผม ว่าเพิ่นผ้ายันต์ก็ยังเหลือ คันผู้สิเอาก็ยังแจกอยู่ ครับผม เหลืออยู่ เหลืออีกอยู่ ก็บ่หลายดอก แต่ว่าก็เดี๋ยวผมสิขึ้นเบอร์แอดไลน์ไว้ทางล่าง ครับ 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 ผู้ใดสิอยากได้ก็แอดไลน์โลด แอดไลน์ทักมาทางไลน์โลด รับโทรศัพท์บ่ไหว แม่นครับ เบิ่งบัดนี้สิเบิ่งมาวิเคราะห์เลขที่ผมลงทุนเนาะ อันนี้เบิ่งซื่อๆ เด้อพ่อแม่พี่น้องครับ อันนี้เว้าสู่กันฟังซื่อๆ ว่าผมลงทุนตัวใดหนักตัวใดจั่งใดนะ ตอนนี้เลขตัวหนักผมหนักอยู่ 05 เดี๋ยวนี้นะ แล้วเลขสามตัว 51 15 เออ 05 กับ 15 นี่ละ ซื้อสองตัวเนาะ นี่มีหนักตัวเดียวนี่ล่ะ ผมซื้อก็ได้ เป็นตัวรองเนาะ กันไว้ เห็นปะ ชัดเจนครับ ชัดเจนเนาะ ครับ ตัวบักใหญ่เลย เมือง เลขสามตัวผมซื้อนี่ก็อยู่ตัวนี้แหละครับ 015 215 ผมซื้อนะ 215 นี่ไปท่วมกับเลขวัดกุดแห่ที่ไปขอ อ๋อ เออ ที่ไปขออยู่วัดกุดแห่น่ะ ครับผม เออ แต่ว่าสิบ่ผิดก็บ่รู้ล่ะ เพราะว่าได้ไปขอเพิ่นแล้วก็เฮาต้องซื้อไว้ เฮาต้องเชื่อเพิ่นเด้ แม่นอยู่ครับ เออ เฮาก็ซื้อไว้ 215 แต่ว่าเลข 15 ซื้อไว้หลายแล้ว เพราะว่าน้องภูมิจับให้ ครับ เออ เพิ่นก็จับให้สองใบแล้ว แต่ว่าซื้อเพิ่ม ซื้อนำแผงทั่วไปเพิ่ม ครับผม แต่ว่าในส่วนบัดนี้เลขนี่เด้อบัดนี้ โอ้ ลืมเขียน 72 27 แต่ว่ามันสิดังแล้วล่ะ เลข 72 27 น่ะ แม่น 72 27 ก็ซื้อไว้อยู่ ซื้อไว้บ่หลาย ครับ เออ นี่ก็มีเลข 19 ที่ผมซื้อเด้อ นี่คือเลขผมลงทุนวันต่อไป ครับผม ผู้ใดมักกะจัด ชอบกะจัด ขัดกะผ่าน คันบ่มักกะผ่านไปครับพ่อแม่พี่น้องครับ เพราะว่ามันกะมักไผมักมันเนาะ จักสิว่าจั่งใด แม่นครับ มีเลข 19 มี 57 แล้วก็ 15 แล้วก็ 04 04 นี่ก็เลขน้องภูมิล่ะ ครับผม เออ แต่ว่าซุมื้อนี้ก็เลขเจ้าของฝันแหน่ เมื่อคืนนี่ก็ฝันเด้ ครับผม เมื่อคืนฝัน เสี่ยงเลขแล้วก็ฝัน หลายมื้อก็บ่ได้เสี่ยงดอก ก็บ่ฝัน มาฝัน เมื่อคืนนี่ฝันอยู่ เดี๋ยวสิเว้าความฝันสู่ฟัง ครับ เอาลองเล่าความฝันสู่ฟังดู ความฝันนี่ ฝันว่าพีชทองเจือ เอาน้ำแข็งมาให้ใส่กระติก กระติกสีฟ้าๆ วางอยู่ไสนี่ ไปเอามาเบิ่งดู เอามาใส่กระติกใบนี่ล่ะ หรือมีเลขอยู่บ่อยู่ในกระติก ไปเอามาเบิ่งหน่อย ครับ เอาเบิ่งดู เบิ่งนั่นเด้อ เอาเบิ่งเนี่ย เพิ่นน่ะถือเอาน้ำแข็งน่ะ ครับ มาให้ เอาใส่กระติกว่าซั่น ในหั้นก็บ่เว้าไทยดอก เว้าอีสานในฝันน่ะ ครับ พีชทองเจือ เอา ก็เว้าอีสานได้ว่า ว่าซั่นดอกในฝัน ครับ เอาน้ำแข็งมาให้ติ พอดี ไม่ตีเป็นหยังเนาะ น้ำแข็ง เอาน้ำแข็งมาให้ บ่ เออ เดี๋ยวเฮาก็ค่อยว่ากันสิตีเป็นได เมื่อคืนนี่เสี่ยงเลข ตัวใดล่ะ ตัวใดก็อยู่ในมัน 72 273 แล้วก็ 57 เสี่ยงเลข 273 กับ 57 มื้อคืนนี่เสี่ยงเลข นี่ละกระติกใบนี่ละ แม่นเลยนี่ เบิ่งมันมีเลขบ่นำหมู่นั่น ติ๊กก็เป็นศูนย์ เอามาตั้งไว้นี่เนี่ย เออ คันมีเลขก็หันให้เพิ่นเบิ่งเนี่ย อยู่ไส เออ นี่เด้ นี่เด้ มีเลขบ่ทั้งปี ตั้งปี มี เอาหันไปให้เพิ่นเบิ่ง เออ มีบ่ล่ะ เบิ่ง มีแต่เลขรหัสกระติกแล้วค่ะนี่ ไหน อยู่ใต้นี่ อยู่ไสล่ะ เป็น โอ้ย คือตัวน้อยที่เห็นได้ดี มันบ่เห็นแล้ว ต้องเบิ่งเอา ต้องถ่ายหยังเบิ่ง เดี๋ยวอ่านให้เบิ่งนะคะ เออ 995 201 แล้วก็ 110 ค่ะ 110 ค่ะ น้ำแข็ง 110 น้ำแข็งหลอด น้ำแข็งหยังเอา เพราะว่ากระติกก็เป็นศูนย์เนาะ น้ำแข็งบด เออ บ่แม่นน้ำแข็งหลอด เป็นน้ำแข็งบด น้ำแข็ง บด อันนี้สิว่าเลย 10 นี่เด็กกระติกก็เป็นศูนย์อยู่แล้วเนาะ ศูนย์น้ำเป็นหนึ่งเด้อ เลขทีละตัวน้อยๆ รหัสอยู่นี่เป็น 110 110 เออ 110 ฝันว่าปิดทองเจือนี่ กะเก้า เอา แล้วแต่ผู้ใดสิตีจังไหน เมื่อคืนนี่เสี่ยงเลขตัวนั้นละ ได้แล้วล่ะ เพราะว่ามีคนเอาหยังมาให้อยู่ แม่นอยู่ เฮาได้รับ แม่น เฮาได้รับ คือเฮาได้ แม่นครับ อันเนี้ยเลขเสี่ยงกับเลขที่เขียนนี่บ่คือกันเด้ ครับ เออ โอ้ มีคือกันตัวเดียวนี่ล่ะ 57 นี่ล่ะ หรืออาจสิเป็น 57 นี่มันสิมีตัวใดตัวหนึ่งมาเปลี่ยนเป็นหนึ่งเด้ เพราะว่าเอาน้ำมาให้เด้ แม่นบ่เซียนน้อย แม่น มันสิเปลี่ยนเป็นหนึ่งนะ แต่เก่าคันเสี่ยงเลข จากอันใด แต่เก่าคันเสี่ยงเลขเนี่ย ถ้าฝันลักษณะนี้เนี่ย แต่เก่าวันมันสิมีเลขเข้าอยู่ล่ะ อยู่ในนี่ เข้า เพราะว่ามีได้อยู่ บ้านได้รับน้ำแข็งเนาะ เอา มีคน ปิดทองเจือนี่อายุเท่าไหร่นี่นะ เนาะ อยากรู้อายุเท่าไหร่ เบิ่งในอินเทอร์เน็ตก็ได้เด้ ได้อยู่ คันเบิ่ง เออ ปิดทองเจืออายุเท่าไหร่นี่นะ โอ้ บ่ได้นั่นเบิ่งเนาะ ประมาณ 50 กว่าวะ 50 กว่านี่ล่ะ เออ 50 กว่า คือ 57 แต่ว่าตรงนี้ซะ แต่ตรงนี้ก็ว่าไปก็เนาะ ฝันว่าเพิ่นเอาน้ำแข็งมาให้ เอาน้ำแข็งเนี่ยไปกินอากาศมันร้อนว่าซั่นก็พอดีเอามากะเทใส่ติ๊กตัวนี้ล่ะ รวดหนึ่ง ครับ ติ๊กตัวนี้ล่ะที่ว่าฟ้านี่ โอ้ คือจังปรากฏว่าอยู่ฮ่มต้นไม้ต้นใดต้นหนึ่ง แต่ว่ามีกระติกใบนี้ ครับผม โอ้ พอดีเอาอันนั่นลง พอดีเอาน้ำแข็งลงใส่มา น้ำแข็งมันก็เปีย ครับผม เอาน้ำใส่น้ำแข็งกับเปียแล้วก็มาตักกินผู้ละแก้วเด้ อ๋อ ได้ตักกินผู้ละแก้ว แก้วหูนี่ ครับ ผู้ละแก้ว ผู้ละแก้วตักกิน โอ้ นี่นะ ได้โชคแล้วซั่น ได้แล้ว แล้วมันสิเป็นจังได๋ซั่นนี่ ได้ คันมีคนเอา เลขเข้าแล้ว คันได้เอาของมาให้ เลขเข้าแล้ว แม่นบ่ เอามาให้หลายคือหน่อยเท่านั้น ล่ะ มันสิไปซื้อเติมอีกแล้วบ่ ห้อย คือต้องเป็นตะเปียงเงินไปหนา เอามาให้หลายบ่น้ำแข็ง เออ ฮะ เต็มกระติกบ่ น้ำแข็งถุงหนึ่งมันก็บ่ ก็เกือบเต็มกระติกพู้นล่ะ แต่ว่าเขาก็ใส่น้ำนำนะ อ๋อ ให้หลายก็ได้หลายเด้ ให้ล้นนั่นล่ะไป จะได้ปาดน้ำออก นั่นล่ะ จะได้ปาดน้ำออก ได้อยู่ดอก เทิงๆ มันมีฝุ่นปาดออกก็น่าว่าซั่น อันนี้เอามือลูบฝุ่นออกอยู่นะ เลขเข้าในชุดนี้ล่ะ เลขเห็นชัดบ่ ชัดเจนครับ ตัวใหญ่พร้อม คือบ่เขียนเลขเสี่ยงฝันเมื่อคืน 227 ตัวใดอยู่ใต้หมอนไปเอาเบิ่ง 2273 เฮาเสี่ยงอัน 2273 โอ้ 2273 กับ 57 เออ กับ 57 ก็สิเสี่ยง 2273 นี่เนาะ เขียนมางู เออ เอาเขียนเติมให้เพิ่นนะ นี่ปากกา ขี่รถไปบ้านนี่ มีงู งูบักตัวใหญ่เปียก โตดำบักเหลี่ยมยุ่งๆ พุ่นนี่ ครับ กายรถไป มาเท่านั้น โอ้ ก็เลยหักออกจ้อยดอก ที่จริงอะ คันสิเหยียบก็ตายแล้วพุ่นละ งูก็ได้ แต่ว่าก็เลยหักออก โอ้ นี่ ป้ายรถตัวนี้ แม่น ก็เลยป้ายทะเบียนรถเจ้าของนี่ก็เลยนั่นไว้ โอ้ 22 อีกแนวหนึ่งมันไปท่วมกับน้องภูมิมาตบเด้ น้องภูมิมาสี่ เออ แม่น น้องภูมิมาสี่ แม่น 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 จำได้ เออ ตบ น้องภูมิมาสี่ รถหลายๆ คันบ่ไปสี่ ย่างไปคันนั้นไปตบยุง ค่ะ ครับ ครับ แต่ว่างูใหญ่สู้หัวขึ้น บักสูงนึงนี่ค่ะ งูหยัง งูเห่าบ่ ที่แผ่หัวออกถึง ขี่รถไปนี่พ้องูสองเทื่อสามเทื่อแล้วนะ ยาวบ่ โอ้ย โชค โชค งูเมื่อวานนี่งูตัวบักใหญ่ น่าจะเป็นงูเห่าบ่ ยกหัวขึ้น แค่นั้นเบี้ย บ่ ไอ้ เออ แม่น ที่เฮาไป ดงนาเพิ่น ดงนาเพิ่นน่ะ อันนั้นงูเห่า โอ้ งูเห่านี่ โอ้ มื้อคืนงู เหยียบอีหลี โอ้ เหยียบอีหลี พอดีเหยียบเนาะ เหยียบก็สิแม่นเหยียบถืกหางเฮืองใดนี่ล่ะ เพราะว่าหักออกมันบ่บินมา ยกหัวขึ้นสูงๆ ยกหัวขึ้นอยู่สิ แล้วก็มื้อคืนก่อนเฮาสิไปบ้านน้องภูมิก็มีงู งูใหญ่ตัวหนึ่งเนาะ ดำปื๊ดเลย บ่รู้ว่าสิเป็นงูหยัง งูสิงบ่ค่ะ บ่น้อยเด้พี่เด้ ดำเดียมมง โอ้ 73 เท่านั้นแหละ มัก สิงหลงวะ มันจังได๋ซะนี่ 273 คันงูแล่นตัดหน้านี่ โชคเด้ ได้โชค โชค มันบ่แม่นตัวน้อยแม่ก็เลยว่า โอ้ เอาเลขอันนี้เสี่ยงมันก็น่าว่า แขนเด้อ ออกข้างหน้าเลยเนาะ ก็เลยเอาเลขอันนี้เสี่ยง พอดีเสี่ยงแล้วก็ฝันว่าพี่ต้นแก้วน้ำแข็งมาให้นี่ล่ะ ก็นั่นแหละ เท่านั้นล่ะ อ๋อ เอาน้ำแข็งมาให้ใส่กระติกอันนี้ล่ะ ครับผม เออกระติกอันนี้ก็มีเลข 10 นำพร้อมนี่อยู่หั่นก็ได้ 10 กับ 0110 มันก็มีอยู่ในนี่ตายตัวแม่นบ่ ตายตัวแล้ว นี่ละ ในนี่ก็ตัดเอาเด้อ ตัดเล่นเอา คันผู้มักเสี่ยง ครับ ผู้มักเลขจังซี่หวา ครับผม แต่ว่าเลขที่ผมลงทุนมีจังซี่ล่ะ ครับ 015 นี่ก็ตัดสับไปสับมาเอา 215 ก็ตัดสับไปสับมาเอา ครับ เนาะ ครับผม เดี๋ยวสิลงเบอร์ไอดีไลน์ไว้ให้ สำหรับผู้ที่ เอาลงไว้ ลงเขียนไว้เลย อยากแอดไลน์เข้ามาเข้ากลุ่มขอตัวเลขตัวเบอร์ หรือว่าผู้อยากได้ผ้ายันต์น่ะนะ แม่นๆ ครับ เขียนไว้โลด เขียนไว้โลด มันง่ายดีนะ เพิ่นโทรมา โอ้ย บ่มีเวลาสิรับโทร ครับ เขียนไว้โลด แล้วอีกแนวหนึ่งนั่น โอ้ ครีม ผู้สั่งครีม สั่งเขอ สั่ง ครับ สั่งอีหยังก่อน ไอ้แนว ครีมกับเซรั่มค่ะ มาส์กหน้า โอ้ มาส์กหน้า มาส์กหน้า ค่ะ อ๋อ ครับ เซรั่มแล้วก็มาส์กหน้า ครับ มันสิง่ายขึ้นนะ ครับผม เอาซะเนาะ ครับผม โอเค โอเคครับ ขอบคุณหลายๆ ครับ ขอบคุณครับ ครับผม